హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కల్కి కిచెన్ తెలుగు. ఈ రోజు కల్కి కిచెన్ తెలుగులో రెసిపీ ఏంటంటే టమాటా రోటు పచ్చడి. బాగా పండిన టమాటాలని ఇట్లా కట్ చేసుకోండి. రుచికి సరిపడా పచ్చిమిర్చి, 4 వెల్లుల్లి రెబ్బలు, కొద్దిగా కొత్తిమీర. కడాయిలో 1 టేబుల్ స్పూన్ ఆయిల్ వేసి ముందుగా కొంచెం జీలకర్ర వేసి మగ్గిన తర్వాత పచ్చిమిర్చిని కూడా వేసి దోరగా వేయించుకోండి. అట్లాగే 4 వెల్లుల్లి రెబ్బలను కూడా వేసి ఇట్లా వేయించుకోండి. బాగా వేగాల్సిన అవసరం లేదు. వేగిన వీటిని తీసి పక్కన పెట్టుకుని టమాటా ముక్కలను కూడా వేసి మగ్గనివ్వండి. మగ్గడం కోసం కొంచెం సాల్ట్ వేసుకోండి, త్వరగా మగ్గుతాయి. దీంట్లోనే కొద్దిగా కొత్తిమీరను కూడా వేసుకోండి. ఇవన్నీ మగ్గిన తర్వాత తీసి చల్లారబెట్టుకోండి. ముందుగా వేయించి పెట్టుకున్న పచ్చిమిర్చిని తీసి రోట్లో వేసి ఇట్లా కచ్చాబచ్చగా దంచుకోండి. రుచికి సరిపడా కొద్దిగా ఉప్పు, చింతపండును కూడా వేసుకోండి. వేయించుకున్న టమాటా ముక్కలను కూడా వేసి కోర్స్గా దంచుకోండి. మెత్తగా చేయాల్సిన అవసరం లేదు, ఇట్లా కోర్స్గా ఉంటే సరిపోతుంది. ఉప్పు సరిపోయిందో లేదో రుచి చూసుకోండి, అవసరమైతే కొంచెం యాడ్ చేసుకోండి. ఈ పచ్చడి ఇట్లా తిన్నా రుచిగానే ఉంటుంది. ఎక్స్ట్రా టేస్ట్ కోసం తాలింపు పెట్టుకుందాం. 1 టేబుల్ స్పూన్ ఆయిల్లో కొద్దిగా వెల్లుల్లి, మెంతులు, జీలకర్ర, ఆవాలు ఇవన్నీ దోరగా వేయించుకుని ఎండుమిర్చి కూడా వేసి బాగా వేగనివ్వండి. అట్లాగే కొంచెం ఇంగువ వేసి స్టవ్ ఆఫ్ చేసేయండి. ఈ తాలింపుని టమాటా పచ్చడిలో వేసి అంతా మిక్స్ అయ్యేలాగా కలుపుకోండి. వెల్లుల్లి తాలింపు వాసనలతో గుమగుమలాడుతూ ఎంతో రుచికరమైన టమాటా పచ్చడి రెడీ అయింది. ఇంట్లో ఏమీ కూరగాయలు లేనప్పుడు ఇట్లా టమాటా పచ్చడి చేసుకుని వేడివేడి అన్నంలో కొంచెం టమాటా పచ్చడి, నెయ్యి వేసుకుని తింటే చాలా అద్భుతంగా ఉంటుంది. ఇడ్లీ, దోశల్లో కూడా సూపర్గా ఉంటుంది. ఈసారి మిక్సీలో కాకుండా ఇట్లా రోటిలో చేసుకుని తినండి. మరచిపోలేని మధుర అనుభూతిని పొందుతారు. చాలా బాగుంటుంది. పల్లెటూర్లలో మన పెద్దవాళ్ళు చేసిన రోటి పచ్చళ్ళు గుర్తుకు వస్తాయి. మీరు తప్పకుండా ట్రై చేసి మీ అనుభవాన్ని కల్కి కిచెన్ తెలుగులో షేర్ చేసుకోండి. అలాగే మీకు ఈ వీడియో నచ్చినట్లయితే తెలుసున్న వాళ్ళందరికీ షేర్ చేయండి. మీ సపోర్ట్ మరెన్నో వీడియోలు చేయడానికి ఉపయోగపడుతుంది. అట్లాగే లైక్ చేయడం మర్చిపోవద్దు. కల్కి కిచెన్ తెలుగుకి ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.